어떤 샴푸를 쓰고 있나요? 오일 샴푸바를 아시나요? 오일 샴푸바는 플라스틱 없이 지속 가능한 머리 샴푸 제품으로 주목받고 있습니다. 천연 오일 성분을 사용하여 머릿결을 부드럽고 윤기 있는 건강한 모발을 만들 수 있습니다. 탈모 예방 및 두피 건강 개선과 가려움증을 완화하는 데 도움이 됩니다. 오일 샴푸바는 화학 성분이 적어 피부에 자극을 주지 않으며 피부 건강에도 도움을 줍니다. 지속 가능한 제품을 찾는 소비자들에게 적극 추천되는 제품입니다.